리마인드 그리운 어머니. 우정의무대 ost로 장병들의 눈물을 빼준 노래이다. 현재 56개국 약 4천명의 다문화 장병들이 신성한 국방의 의무를 다하고 있는 실정이다. 장병들 간의 문화의 이질성을 이해할 수 있도록 다문화 가수와 다문화 어머니가 1절은 모국어로 2절은 한글로 불러주는 그리운 어머니이다. 다문화 전통 복장으로 장병들의 손을 잡고 런어웨이를 하는 다문화 전통 패션쇼도 진행한다. 점점 늘어나는 다문화 장병들에 대한 관심과 문화의 이해를 돕기 위한 일환으로 리마인드 그리운 어머니를 통해 보여주고자 한다.